听寄囡陆素贞说，姑娘林子文啊，确实冤枉。那么写张公批，里向四句诗，林子文的名字呢，安上里向，冤枉当然关照释放了，叫老总管送到衙门去。那么啥体顾鼎臣勿简单地讲清爽呢？我个女婿嘛，林子文还是便当的。一来，传说昆山知县杨廷镇啊，但是捐班出身，我还来不及调查了。如果捐班出身呢，胸无点墨了，等了该搭做官啊，要害老百姓。公批写的诗句并不深，比较浅。如果呢想不出呢，啊，说明呢，呒不资格做官。作为搿桩事体呢，还要拿伊撤脱个。另外呢，讲清爽林子文啊，恐怕传出去啊，影响不大好。所以比较搿样妥当。老总管顾德拿仔东家公批，匆匆忙忙出丞相府，却只回头直到昆山县衙门。搿老总管了，等于讲经常对外出场了，一般当差侪熟悉。来来来，笑嘻嘻踏上来，哈哈哈！啊，小兄弟。 门浪一看相府总管，人缘好，大家都里蛮热络。哎哟，老伯伯， 兄弟。 那今朝有空到该搭边来走走呀？ 有啥个空呢？奉东人之命，拜访你家老爷。 哦，来看你大老爷的。 是啊。 那么呢，稍微坐一歇。 好好好。 我马上去通禀。 啊。 到里向花厅，搿个禀，大老爷。 搿两日心事重重，谁为林子文桩案子啊？有个不得了，兵部府啊，毛俊才也兵部，娘舅宰相，皇帝过房爷，我小小芝麻绿豆官吃得消，关照我要办杀林子文。但是个绍兴人，七讲八十条。那么你拿人家铜钿呢？收过1000两银子啊，办成林子文屁股里还有9000共总1万得了银子啊，还要提拔我四品黄堂了，心里豁豁出。但是个绍兴人警告我，啥叫啥几时办林子文么，几时上头要去告我。毛少爷么安慰我，让伊去告，吓得啥？伊身价大，搿总归有点胆小。昨日要派人来催的，催促我快点迅速办，真个急煞人。唉，看上去只好冒冒风险办一记。啊，动脑筋听见报。干什么？ 大老爷。 啊？ 相府派人来。 讲错哉，兵部府派人来哉，也来催哉，对不对？说错了。 哎。 兵部府来人对不对啊？ 不对个。啊？相府啊，相府里向个总管老伯伯。 顾相府啊？ 哎，我认得个。 新阿堂，到昆山来做官触霉头啊，一面兵部府，一面为丞相府嘞，顾太师告老还乡了昆山，阿为丞相府还有人命案子发生的，哪能够死得成功的？一桩事体也朆解决了，这个面孔浪个肉会得抖。顾相。 哎。 太师爷吩咐来人了。 哎，是呀。 不得了。那么你知道有什么事呢？ 搿么我想总归有事体了，总勿见得空来望望你了嘿。 触我霉头，丞相来望望我总不来。对对对对，这个有请。 啊。哎，那。 花厅相见。 搿么我最大不去的。 哎呀，别停停了，我还有说话嘞。 搿怎么样？你讲了啥去啊？ 顾相府不得了啊。 哎。 老总管老人家到。 对过啊。 太师爷的心腹人。 是呀，是呀。 啊。哎。殷勤招待。 当然。 啊，这个不能得罪。 勿会不平白无故哪会去得罪你呢？ 就是说你要，哎，哎。 拍拍马屁。 讲错吧，也难为情。注意啦。 啊，晓得。 啊。老总管都请进来，知县官了，的是一人才，实在啦用不着。再呢，那么顾相府来嘛，我总归底下头呢。你顾再呢，想一有之子，明知父母，可怜十分殷勤。这个这位总管老人家，本县昆山县，我叫杨定珍，恭候兰使，他这个这厢有礼。大老爷，老奴到此，何劳老爷相迎，折煞老奴了。哪里哪里，请请，到底下坐定松手。知县肚皮里嘛实在没文化，那么啥事嘛要恶客气，搿点规矩懂呢，要来来去来，向丞相请安。这个想必我们太师爷，老人家，这个，福体康泰。问到东家也来起来回答，相爷好的，请坐，请坐。这个三位夫人玉体康泰，也要立起来了。主母好的，请坐，请坐，请坐。这个京城里三位少爷，身体康健。你那零零散散嘞，倒有点不耐烦。阖家平安，好好好好，请坐。这个老人家请到这里来，真是非常高兴。老人家来，这个，一句客气闲话忘记脱，心情我那个，你来嘛真是蓬荜生辉，想讲搿句个，原句想勿出，那么到弄僵。这个，老人家来也真是我这个墙上多了一点灰。老总管研究勿出个句，那我来么，那墙头上多点灰出来，我开垃圾车来个，莫名其妙。大老爷，哎，你讲些什么啊？这个，我就是这个客气的说话。那请问这个老人家也有什么公事吗？搿能没啥多费，公批拿出来，丞相命老奴送来公批一纸，都只为我家的姑爷在你衙门之中吃了冤屈的官司。啊，搿个这么真心讲。第三个算盘子骨冷起啊，冷到尾巴桩骨为止。还是顾鼎臣个女婿，还弄到我衙门吃冤枉官司个。我不要死个，面色两样，怎么有这种事？哎呀，真是我罪该万死啊！这个请问姑爷贵姓大名？这个本县来立刻设法。一想搿种官了，勿会做清官个。听见顾阁老女婿马上设法，那要问问姓啥叫啥，犯点啥个罪？你作兴得犯法呢？啊，犯法啊法。大老爷，哪有立即释放之理？你要从中调查仔细，确实冤枉，才能释放。也许犯了萧何律法，哪有立即释放之理呀？那说呀说个。对对对，说得对，说得对。那我这样想的，我想有太师爷的教导，相府的姑爷不会犯罪的，不可能犯罪的。那是我们犯罪。这个请问贵姓大名？名字么呢，辣辣公批之中，诗句之内，请老爷详察。搿么大概名堂里向，三日之后要有消息来，丞相再三叮嘱，如果确实犯罪，依照大明国法，决不能徇私作弊。喳喳喳喳，那么老老的告退了。哎，一方面送客，送过去，那么杨廷珍急煞。顾鼎臣公批四句诗，姑爷名字浪里向，你哪弄得懂？你在那里笑吗？ 勿笑。 本县看见你在笑。 勿笑，我屋里个人还辣旁边笑，勿笑过啊。你就是取笑我。 啊，这 看不懂。 我懂了呀，你也是懂了啥个？我不哪个笑你呢？是勿是，勿是，真个勿是呀。 你笑的意思我懂了，不过你能够笑，就说明你还看得懂。那就是说我老爷还不如你了。 哦，我没这个意思啊。那 没有关系嘛，你念出来能够讲清楚嘛。 哎。 我不怪你， 哎。 还要重重有赏，好不好？ 怎么样？ 啊？怎么样？ 我不识字的呀。 混蛋！ 来。 不识字，跑到这里来当差吗？ 根本别人家不识字的，还做老爷的。 放屁！ 哎，对对。 气光不拉倒。 哎呀，大老爷，你顶两个不用场的呀，跟我不识字了，还你逼来这有啥用啊？对。你个不喊我们，跟你不去顶来哩。顶来我，哎呀，笑我呀。 怎么？衙门之中还有博古通今的人？ 是呀，好问嘛。 啊，那个是呀，为林子文的事体等我真想骂过的。我兵部府头子早拨你骂得了，两家头攀结不理睬。哎，为了这林子文的事，他跟我争吵了。 跟你吵什么了？ 不理不睬了。 我辣旁边听下来。 就是嘛。 搿么有啥道理讲？我知道是对嘛也打相打的，啊。还是吵吵相骂也来接过去。 啊。 只要有人出出手呢，我来去接。啊。那么你现在要去接厉害呀，否则姑爷3日天不放弃，来趟是得来寻上来个，说这喂，落落场子喂。 没办法，我问明白，在他们的个真官不低头呢，就叫你找客气点，好吧？那么本县就有请。 啊？ 啊？ 搿么我来去请啊。 好。 到里向书房间里么看见师爷辣海吃茶，笑嘻嘻张面孔。搿个师爷，老爷辣辣花厅有要事相请。 为林子文桩案子，绍兴人真个气昏。算得关照呢，希望呢做个清官啊，偏偏贪赃，贪勿死，心里想梗了。哎，倷既然拿林子文办么，我定计上头去告呢。这现在要事相说，老爷有要事相说。 是呀，是呀。 阿会杨廷珍听我闲话，勿办林子文的阿会，所见的。 喏，顾相府派个老总管来， 啊。 送一张公片。 哎。 就是说，相府姑爷辣辣你衙门里向吃冤枉官司。哎。 顾相爷个女婿啊。 是呀。 到杭州吃冤枉官司。 为了该来里向吃冤枉官司呀。谢先生。 那个老爷抽上哉。 抽上了也哭出来快哉。 那么姑爷姓啥叫啥？ 姓啥叫啥么，辣辣只公片浪向有首诗个呀。 哦。 叫你老爷自家写。 哦。 那么师爷倷晓得，你老爷肚皮里向嘛对个，金瓜菜了马来头一般菜，倷叫俚写诗么哪写得出呢？所以嘛也请倷师爷辛苦一趟哉，帮帮忙去看一看。 哎，我当中要求教我的，所以来请我了。 哎，这位师爷，这总归是家人嘛，对啦。 否则啊，不认得我的。好，那现在现在。 啊。 哎，客商绍兴市出来，师爷搿种家伙人倒蛮爽气。哎，要告诉两家头争吵之后了，看难师爷。有事体既然求教我了，应该出去的。所以要紧踏过来，两家头一碰头啊，人面对肉面了，蛮难啊，相骂过来。一见面了，看俚张面孔蛮尴尬，搿肉头也勿活络，好在拨点面子呢，主动来招呼呢一声吧。啊，东翁。 杨廷珍倒真个有点勿好意思。那么看见绍兴人了，笑勿出也笑，今朝也求俚帮忙了嘿，客气得嘞，实力个力气嘞。这个，老夫子，前几天呐，下官多有冒犯。哈哈，不要生气。 笑话，笑话。 哎，请坐，请坐。 办此回公事，我也希望喏，搿桩事体弄弄清爽。 哎，是是是是是。 请坐，请坐。 哎，请坐。 听见我那个顾相爷的女婿，到杭州吃冤枉官司。 是啊。 搿侬哪个会到伊捉进来呢？ 哎，下官不知道的。 啊，对，那我也糊涂人，侬勿晓得。 哎，对对对对对。 我晓得是拍马屁也来不及。 我三十年就是搿点错开，来气点，来气点。哎，是是是是，这个老夫子啊，老相爷送来一张公片，上面呢有一首诗。 哦哦。 这个姑爷的名字啊，在这张公片上。 哦哦。 这个老夫子啊，啊，辛苦你了，啊，看看看看。 勿是个，勿是个，我来个辰光倒想看一看，我现在想想啦，我呒有资格看。 哎，这 但是看嘛，一定看勿懂。 这什么意思啊？ 侬要想，顾太师读书人，子呀是呀，尽心用功。 嗯，对对对。 10年窗下，伊个结果呢，做到相爷。 对对对。 我认为我也算读书人， 哎哎哎。 还是10年窗下埋头苦干。 哎哎哎。 我个10年书个结果啊， 哎哎。 一个师爷，伊个10年书相爷，同样个爷了，差成太多了。那么侬想小小个师爷嘛，哪个看得懂相爷个锦绣文章？ 阿错看，高子蜡烛。老夫子啊，别客气啦，你是好学问，哈哈，下官是知道的。哎哎哎哎，请看， 一定要我看嘛，斗胆的， 哎哎哎哎哎， 放肆的。 什么话，什么话？ 啊，看两个字已经服帖。真正是有个做官，都觉得那个到底不棒的啊。啊，这种事看了让精神抖擞，我念出来大家研究。 好好好， 好不好？ 好。 上头四句。这密密丛生树万千啊，花开花落终年年。茫然高洁名犹在，满月宫开见特异。 哦哦哦哦。 密密丛生树万千，花开花落终年年。 哎，这个老夫子啊，这个姑爷的名字叫什么？老夫子，哎，叫什么？这个老夫子叫什么？老夫子。 哎呀，我老动脑筋，侬这个等我哪动得出脑筋？侬要看侬自家看的。四句哎，勿是三字经哎。 哎，对对对对对，哎对。 哦，哎，这种像四句老实话，出心思个，动脑筋个，伤身体个。 搿是看上去开足光子个，我说来呀，送参汤。 那是拍马屁送参汤。绍兴人读一遍，朗一遍，书声朗朗，看看鼻头，哦，圈圈，读读方步么，照照太阳穴。从前读书人动脑筋么，照法照法照出来。搿么要有本事啊，照出来啊，呒不本事开出他勿来事个。绍兴师爷呢，才情果然勿错，过过来呢，也写得比较肤浅些，覅过分深，弄僵搿搭地方过。绍兴师爷倒是讲下来呆脱呀。三句里向名字，林子文，阿么居四方。林子文，想想勿通，林子文种地，我穷得得得的相公啊。顾鼎臣个囡儿哪嫁拨相公呢？那么自家看中从来呒不，就算自家看中，哎，搿么过来囡儿覅嫁拨乡下相公。搿么林子文讨着顾鼎臣个囡儿，人家过去的家产么一生一世也吃勿光。我去打看过个呀，屋里穷得来路费拉拉呀，台子啊，就三只脚砖头来搭个呀。哪受得了？再说林子文个女人，我见过面个，我去打看，调查个了，姓陆叫陆胜珍，一个是姓顾。阿会要么寄囡，哎，得讲了海。陆素贞相貌不错，稳重大方，还会有一种可能性。万一比是一比讲下来，确实林子文，那么绍兴人心定。本来搿桩案子难翻个，虽然我现在帮林子文忙，人家官官相护，只有一拖子账，勿晓得搿桩案子也弄得清，那是笃定。对杨廷珍望望，那么拿升官了发财吧。我看那个头也勿大活络了海。让老子搿张公片，看看也开心，看看也笑，真的是我真的呀。是我真的。喜又欢啊，再不了那林子文当当太师的桥东山。本来他只应配我心不服，我是怕只怕不想我要把命来上，很少比起又脱了妆，只怕害生要遗恨上。是故难逆了，与丞相亲自来冤枉，哪怕不亲王亲也没商量。顾鼎臣出道场，哪会怕点啥？对吧？啥叫啥兵部，你侪勿管个。那么定心，对杨廷珍望望，嘿嘿，你到狼狈为奸吧。一个是真能凶手，一个是双头梁，法网难逃，要绑法场，叫害人害己。高下得饭，叫人真不要喜门腔。开心得不得了。那么对俚望望，那么哎呀，让伊去死，哎呢，勿讲勿得去，让伊白杀仔林子文，到个辰光顾鼎臣出场，我看你多少头，绍兴人想勿作兴个，啊，还要想挽救呢，希望难了。苗头勿对了，马上转风。我么讲拨倷听，倷哪哼呢？倷么退赃款，到丞相府负荆请罪，命好保得了，我勿要弄松的。那绍兴人心直口快，良心也蛮好。哎，种恶勇恶状报复勿上的。那么对俚望望，东翁。 老夫子。 我想得是勿是对了，彼此再研究。 哎，好。 第一句叫冥冥众生是万千。 我听见这样，这第一句勿知啥个意思，名字介绍。哎哎哎哎。 冥冥众生是万万千千， 哎哎哎， 叫树多为林，树多为林。我想个双木林。花开花落终年年，今年开花呢，明年希望也要开花，希望年年开花，搿么顶要紧，里头有子的，留子子了，年年好下种。高洁明。 不错不错。 我想个子。第三句，孟尝有罪啊。 哎哎哎。 孟尝嘛就是孟尝君。 哦，对对对对。 孟尝君清高个，机灵个，人虽然死仔交关年数嘛，讲起来侪晓得个，名犹在，名字啊，至今犹在。搿孟尝君勿是姓孟了，叫尝君。 哦哦哦。 孟尝君姓田，单名个文章之文，孟尝君叫田文。 叫田文。 名犹在嘛，就是单名个文了。所以这个姓可以改掉了。所以我第三句是用一个文。末一句满月弓开箭脱弦，拉只弓，弓开满月，箭脱弦，搿支箭脱一根弦线的，搿就是放出去的意思。我们像林子文放。 什么？ 哎。 林子文？ 哎哎。 知县官肚皮里向么好做小心，但是疑心病来得个重，听见林子文么，对绍兴人望望，搿个绍兴出来是头丘个，粗卡个，身体里啥个腔个，为来为去做啥出项目，就是为仔林子文搿只案子。我们也赔礼么也放，所以吵起来。那现在老相爷来一只公的，姑爷名字辣里向，厉害学问呀，吃没事的呀，勿知哪不里七国里翻牛，八国里翻马么，搿个林子文三个字啦，开了个书里向。那么叫我几个事体么噻，拿林子文放出去，放也勿好随随便便放。一声大，宣布无罪，那么林子文是放送到相府，老相爷非来寻着我个，说起来啥么子啊？阿是我堂堂丞相了，弄相府相公来做女婿呀，那个不真正混账，非但纱帽去脱么，须头一道去脱。一年勿太好啦，兵部府也来寻着我个呀。送仔倷银子，叫倷办杀林子文，倷无罪释放，那是两面夹攻么，我是个夹错娘个肚子。我又想到搿搭点么，杨廷珍倒是个无名火浪点上来的，搿张面孔慢慢叫慢慢叫让涨红了，糟了了哉。 想勿到啊，自家天浪个事体啦， 老夫子啊， 啊啊， 什么？ 哎， 林子文， 林子文啊， 堂堂相爷，他的女婿，姑爷，是个长工啊，有这样的事吗？啊？ 东翁，叫君王尚有曹啊卿啊。 有这句话，可是没有这样的事。 啊。 哎，老夫子啊，下官是知道的，说不定林子文是你的亲戚还是朋友，那你就要说我手下留情。但是你不应该用这样的阴谋诡计呀。 搿个气嘛真生气啊，是我用阴谋诡计。那么对俚望望，自作死不可啊。好了，我算了，我没啥道理了。倷铜钿迷昏仔个心了还。好，倷聪明哦，我个阴谋诡计拨倷戳穿哉。 当然。 啊，好。搿么好的，勿谈的，到此为止了。啊，譬如勿听见啊。 好。 好。今日希望喏，到林子文顺顺利利一刀两断。 老夫子啊，我一定把他一刀两断。 一定，一定，一定，一定。好，好。搿个辰光，兵部府感激倷哉，提拔倷四品黄堂哉，啊，升官发财。 当然了，你看我升官发财。 发财。 哎，发财。 发到棺材了。 什么话？ 两家头一旁头攀讲呀，搿么留下来呢嘛？下回再说。绍兴师爷相公片，杨廷珍勿相信，因为倷等我一个搭个呀，倷看我升官发财，倷难过呀，瞎七搭八瞎讲，弄个林子文出，讲都也想勿通。我国那个囡儿嫁拨实梗穷个长工，倷真个当我杨廷珍胸无点墨，搿点到底拎得清，当然勿相信。师爷嘛气昏，往秋雅房里一跑的。那么杨廷珍自家动脑筋，肚皮里向没货色，想么当然想勿出，顶顶简单办法，拿林子文叫出来谈谈。倷阿认得顾鼎臣？丞相搭倷啥个关系？搿点味道，本人搭俚谈嘛。哎呀，是顾阁老个女婿个，葛么龙门要跳，狗洞要钻，没啥太谈，跪下来搭俚磕头拜谢。哎，牛足头酒水吃一顿，搭俚批批红，咪咪麻啦，送俚转去。我丞相府请罪，但凶手嘛，照样做兵部公子。啊，屁股头后台顾鼎臣还要大呀。葛么我总归往搿面搭。换句闲话说，林子文搭顾鼎臣风马牛毫不相关，对吧？没啥客气。既然绍兴人韩世世勿管办法，勿解决问题个呀，兵部府猜得了，猜错哩。葛么今朝没啥客气，就拿林子文三敲五顶么办成杀人凶手。关键个关键就是倷阿认得顾鼎臣。决定了，那么关照心腹当差高升，倷等我两手准备。一方面厨房间里向准备酒菜，啊，另一方面呢，端正各种刑具，屏风背后安排。我拿林子文请出来谈谈，是顾太师女婿，我赔罪，大家跪下来磕头。如果勿是个，我马上冲出来，花厅改大堂，用尽各种刑具嘛，也叫倷招认口供。慢慢叫兵部府里向一烧，大家有得分。好，一切应等在是，对吧？那么关照班房里向去打，而且要态度客气。搿天旁观，顾阁老个女婿不得了啊！来，那么拿俚带到该搭花厅了。杨廷珍呢，搿张面孔笑嘻嘻，蛮和善些。当差要紧过来，林子文。 是。 大老爷请倷谈谈，喏，老爷来了。 林子文关仔两日天，心里向急是急得不得了，但是对自家吃冤枉官司，像我辣屋里向，勤勤恳恳的，尚且勉强度日。我该辣里向吃官司，可是高兴日脚难过。现在听见有当差说，知县官客气得来，花厅相请，那我是实梗客气，对着。搿日子到老百姓多大闹公堂，叫众怒难犯呀。你想我林子文冤枉个，打一个招呼嘛，大概要弄个放哉。一看实头，杨廷珍坐好了海，面孔浪笑嘻嘻，笑嘻嘻。林子文眼睛上天不上去，小人林子文，叩见大老爷。 松链条，出来。这个林子文， 是。 少礼，请坐吗？ 啊，我要请坐了，实梗客气呀，更是看上去是有点放不住。大老爷在上，哪有小人的座位？ 有话叙谈，哪有不坐之理呀？啊，请坐吧。 如此多谢了。 请茶，一杯牛排肉，林子文请用茶啊，用茶。 啊，是，是。 这个本县请你出来，没有事嘛，我们聊聊天，好不好？好。这个你不是本地人，你怎么到我们昆山来啊？ 哦哟，一本正经喊我出来，搿是敷衍哉。我啥地方人，哪会得到昆山来？大概敷衍两句嘛，还放我出去。大老爷，容禀。 请讲。 家住凤阳城。我想甄夫人做官人家呀。 我妻吧，也是贫家女，小家贫出蓬门，我们是两个苦瓜，一根根难根，一只苦瓜， 还是中等人家啊。那么你怎么到昆山来的啊？ 这位家乡里面在 那么别的地方不好去吗？到昆山来，我想昆山一定有你的亲戚朋友吧？ 大老爷，我是奉亲不亲不大爷，最奉亲相与同人。 没有亲戚朋友的。 是。 那么你们到了昆山之后，甄夫人就是你老婆啊，哎，有没有这个寄名亲，有没有干老子的啊？ 搿个知县官瞎七搭八勿出来，哪能点啥？问我家小，还有几条个？勿问。搿么陆素贞认得实梗一个寄爹么，林子文哪会得勿晓得？哪会得晓得？三月初三清明节，认仔寄爹之后，留下来马上出事体，所以也来勿及讲拨了男人听。林子文一点也勿晓得，倷辣问俚么老老实实。 啊？ 大老爷，你说到哪里去了？想那有的人过去，黑天星火落，不知情来的是情。想今朝天花山的地，这种送来的人。 没有的。 是。 晓得了喂，那么有心道理的，明显的。老实讲呢，顾鼎臣勿认得么，我定计要拿死，认得么我就下来，出劲头得不得了了。我们昆山顾鼎臣太师爷，是你什么亲啊？啊？ 没弄懂呀，这顾鼎臣是我啥个亲？这个知县官嘛，嘛是个人发红人的孩子，顾鼎臣嘛根本搭我勿搭界，哪弄这个啥个亲出来？啊，是大老爷，那一听当着顾太师。 要知道。什么亲？ 他是一对对对。 我是庄稼 不认识。 是。 不要骗人呐。 真的不认识的呀。 我希望你再想一想。 搿个有啥想的讲，是到哪里去了？ 面孔马上亮亮。来来，杀人凶手怎么坐在上边？休出来！我叫叫叫叫！啊，那个吃了吃完的时间坐了也死快了。走走走走走走。 林子文也没弄懂呀，那面孔一板子一板的，是对一面有毛了，一面没毛的呢，立起来嘚儿，哦， 出来，你要上去。两边当着哇出来，两边三立，花厅改大堂。啥体不做大堂？老百姓闹过公堂个，不管个，四面夹杂，花厅随便用啥个私刑，老百姓不看见。今朝么就要来死。林子文，本县今天带你出来，别的事根本没有。为什么手拿钢刀将兵部老账房一刀伤命？在本县堂面上老实招供，否则的说话当心的厉害。 那么林子文晓得，对待起来的只有个妈妈呢，那也是对是个土长官。为啥要问我？顾鼎臣嘛阿认得，阿是啥个清官？我晓得个，顾鼎臣大家侪晓得伊是清官，而且是昆山人。伊张虎勿认得顾鼎臣，吃罪不起，所以现在不问我。现在晓得父亲父亲了，也想问我屈打成招。大大不敢坐花厅，假使你不招么，大刑伺候。搿么杨廷珍啊，杨廷珍，你今朝要想花厅浪向用刑法屈打成招么，搿我林子文打是硬骨子，哎，绝对不会招供，想到搿搭地方好点。大大老爷，想我林子文乃是冤枉的，兵部公子毛天虎，虽从在清明节调戏我家娘子陆素贞，被我回来看见，故而将他痛打一顿。他恼羞成怒，自杀账房，抛尸于海。如今要我招供，招些什么啊？ 一派胡言乱语。 啊？ 毛少爷这么大的身份，怎么调笑你的老婆啊？乡村妇女啊？啊，你的老婆又不是西施维文，又不是月里嫦娥下凡，又不是小青青，又不是白娘娘。 那小青青白娘娘子出来，这不得了， 胡说八道。 出宫了。 用刑，那么用刑。上夹棍敲屁股，甚至于钢针屁股浪烧，鼻头里灌烧酒，侪做得了。哎，林子文不招了，不招么昏君。那么说了呀，人家弄下去要死个，螳臂车个，还有罪个。那么总归兵部府差要总归作弊的呀。那么趁你糊里糊涂，得你画个十字么好的呀，打个手印么算的呀。那么口供不，口供不么你还捏造个提提进去好的呀，总归作弊。知县官定计答应得了。那么等到林子文送进大监了，上了上府里的铐。林子文已经是犯人真凶了，搿桩事体杨廷珍是告一段落，兵部府去报信，文书一天等做好，绍兴人倒侪是满意么，也不要去求叫绍兴人做啥个文书了，书办相公写一写。那么呢，文书进京，京上转来么杀伊个头。那么杨廷珍想搿个事体么解决哉，林子文么绝对搭顾鼎臣是没关系哉，心定哉。那么顾鼎臣个女婿啥人分解决？耶？到外头去请乡绅，那么真个有本事个人来，满城风雨，压死去个，说起来堂堂知县官，样样侪勿懂，文化勿懂。也是个急办法。我心里想，相信顾阁老个女婿，如果到衙门里吃到官司啊，肯定花花公子。啊，还是覅多吃账，或者等人家争风吃醋，是啥个事体做进来个？那么关照再行解头，关进衙门来，还有句话人，数一数，共总17个，各地各色，打相打啊，啊，争风吃醋啊，搿把事体，覅烦了，统统等我放光。17个犯人侪放光，还等不送大回去。那么老实讲个，17个当中，总有一个顾鼎臣个女婿。实梗一来嘛，心定，一日、两日、三日，3天一过。丞相府讲好个，3天一过啊，要听回音来个。那么顾鼎臣呢？顾鼎臣也动身哉，南京操江总督个兄弟，到昆山来告诉顾太师，浙江省全省官员70%-80%侪是贪污，集体贪污，贪官，抢修海塘事体，不可以讲拨下来银子都私分，但是多得少了。顾鼎臣听见气昏。那么到底落里两个清官，落里一批是瘟官，那么顾阁老亲自动身，要到浙江去查查，处理桩事体。顾阁老跑嘛，老夫人对俚望望，相爷，女婿也勿放嘞，倷哪一跑，这重大事体必然要跑。那么姑爷放心，公平起见呀。那么娘也有一种调查调查，啊，是我个女婿冤枉了，知县官胆子这样大啊，办杀的呀，搿么是勿可能个事体。顾阁老蛮定心，外加叮嘱家小个，等到女婿放出来之后啊，多留俚除脱一个时期。等我浙江回转来呢，倷翁婿还要随意来，覅放倷马上回乡下啊。搿么他是吧？搿么3天已过吧，呒不音信，陆素贞呒办法要问娘了呀。老夫人想覅烦了，我来搭张公片，啊，到书房拿自家老头子个公片搭书去，因为问过老总管，总管说个，丞相关照覅讲出姑爷名字个，有实梗上上多个原因个。搿么老夫人想实梗，我来搭书去特别去，三个白话文，一看娘俚就懂是林子文。搿慢慢叫老头子勿好埋怨我，说起来倷哪告诉我，勿告诉啊，我也是书记啊。不过我个文化呒不倷高啊，因为我高嘛还要做宰相的哇，那么比女宰相的哇，是吧？实际上想等于告诉知县姑爷名字，那么老总管第二张公片上衙门，知县官人员接待么呆脱，心里想想，倷笃姑爷我放个是哇，但是现在听回音说明勿放呀。那么伊拉讲我放脱17个得来，大概了，倷笃个姑爷了，出仔来我嘛，勿敢马上转去，恐怕吃排场，要么朋友屋里等脱一天。那么留下来呢，推脱呢，推脱么只好讲35天。那么你们公事么忙，为人命案子叫林子文个事体，那么人命关天啊，非同儿戏，我慎重对待的。所以嘛，到现在倷笃个姑爷名字还勿研究出来。啊，提起到林子文嘛，老总管也问，搿么说现在呢？说现在嘛，不过用仔刑具啊，就侪找出来了。啊，文书啊，进京的，京上转来嘛，可以杀头。老老头跳起来，大概呒啥多讲的呢，范围大不大？好说出去报信啊。老老头嘛走，第二张公片嘛来了。那么知县心里想想，来， 来， 有请师爷。 做啥？ 相公片。 相公片啊？大老爷说走啊，上一次相相公片，一弄得来，才相骂了些个，没做也去听你们难为情的呀。 他胡说八道。 啊。 说林子文是太师爷的女婿吗？ 哎。 林子文本人不认识太师爷的。 哎，是个，是个。 现在我再叫他相片，哦。我看他有没有这个脸皮呀，再抢林子文三个字。 哦，这个要弄僵的，哎，谢谢你。 对。 我们还回去听啊，等一下嘛，是呀。 相信师爷侪晓得，倷笃用师爷。哎，本事也去了。本来我们应该动身上头去告状了。耶，倷笃哪里办嘛？我为林子文伸冤。那么上次公片相下来，林子文确实过过了，我不得办的，丞相到衙门来审案的，我是见证，我是证人，我要控告知县了呀，我勿好跑脱。哎呀，那么老实讲，我们再搭几日苗头。如果几日苗头并下来，丞相府里呒不动静再跑，覅自家相信自家，作兴我想错呢，也勿一定的呀。是不是心事重重？现在看见个当差领班叫高升，杨廷珍的心腹人，用私刑侪是伊想出来，是看见仔就出气。高升。 搿个是呀，坐来呀，有请。 所见的。 那相府里向，这个老总管啊，也送得来一只公片，说是老夫人关照送得来个，嘿嘿，也要看见几两公片噻。 那已经到林子文私刑拷打，却当成招噻。想出来很有意思哎。那动手。上夹棍敲大板，鼻头里灌烧酒，屁股浪敲钢针。 这个，是呀，搿个我没得办法呀，哎，都来要规则的呀，哎，哎。 搿种刑具侪是侬创造发明， 不不不不， 侬好得奖金的。 那是鼓掌的。 那现在真我来了。 啊，晓得。 那他要去的，要去看一看，因为我自家心不定。我不但认为林子文确实过过了，眼眼要发病的。那么我们上头不去告状，等那个他空等，临时叫林子文有人海底杀头，算啥名堂呢？决定去。搿张公片空看下来，仍旧林子文的，那么我心定。等那个他们气杀的，师爷嘛不做了，哎，绍兴嘛不去了，好的，等了昆山开上房间，住栈房吃饱饭。我等了老，等老太师审个桩案子，哎，我要到场。今朝不要去，拿不出来。大到厅堂看见面孔就出气了两个。啊，再一想何必，我等你好聚好散的。那么迟早的把顾鼎臣杀脱。那么是死人，我们是活人，我上天为难受气人。实梗一想，倒笑嘻嘻，阿么一趟来，客客气气的。懂啊？ 杨廷珍面孔皮笑肉不笑。这个老夫子啊，请坐，请坐。今天相府里头，老夫人派人呐，送来一张公片。 啊。 又要这个请老夫子看这么一看啦。相府姑爷的名字叫什么？哈哈，辛苦你啦。 实在啦，不看了，大家好聚好散。看看了，大家各互让。我讲个闲话，侬勿相信个啊？那么也要争争吵吵，伊也拿么骂我绍兴人，我也要骂侬中山人。 你骂忒啥了？绍兴人确实对是。哎，这个老夫子啊，您看看叫什么名字啊？ 女人笔迹。 哎，老夫人写的。 啊，啊。 哎，哎，哎，哎。 哦哟，那是清清爽爽。林子文房，平头双子木，双木为林，花开花结局，清爽一个字。考试三场毕，考试三场毕嘛，看文才，啥人文才好，第一名嘛，第二名，第三名，啊对，考试三场毕分，开笼鸟是非。统统开开吊笼了，让它吊飞飞出去，搿清清爽爽。啊，笃定的，说明我第一张分量错。高枕无忧，用勿着我板子铺盖上头去告状。干什么？我嘛离开该搭了，等到该搭要气煞个。好，这呢，不必看的。侬勿看晓得，板是林子文，侬么不会相信。 啊？ 我， 啊，还是林子文啊？ 啊，我第一张像个林子文，当然第二张仍旧林子文，不可能顾鼎臣个女婿日日调人个，侬讲对。 那不你等得来两眼没出来。 那么侬么勿相信个，我嘛心里头要气个，也要寻相骂的。说的不必赞叹的，好聚好散，我嘛最近身体也勿好，年纪嘛大了。 哦，哦，哦，哦。 有冤有气。 什么？ 另请高明。 不过张面孔在这个衙门里向在，哎，自家也去。搿么杨廷珠想蛮好个，你到埃个地方派用场。我林子文已经拿你吃大人哉，有啥道理？你去么你去。反正让我随便讲。哎，老夫子啊，怎么就要走了？ 对对。 什么时候走啊？ 现在就走。 我上去的上去的，现在就走，马上就不该滚蛋。你说好，现在就走。哎。所以，绍兴啊？ 绍兴暂时还勿去。 怎么？ 我想昆山白相一枪。 回去得海嘞。 哎，现在忙吃饱饭了啊。 做什么？ 我不要看看侬那个多林子文一刀两断。 好，老夫子，那么我一定把林子文这么一刀两断。 好。 到那一天金相回来呀，我跟你法场相见。 法场见面。 好。 好， 对。 那么我一定到法场来。 哎，你要来呀？ 非来不可。 哎，你来看啊。 要来，我要来。 哎，我要杀林子文啊。 啊，当然，当然，当然。那么总算做侬是朋友。法场了嘛，阿没一趟，我那个好不来。啊，这个上庭八字我要来，要打的来个啊。 干什么？ 哎，我烧点本哦。 也是一块子在心里说没去，真是混账。 再会，再会。噔噔噔噔噔噔，回到天涯房嘛，就铺盖。心不动了，这小郎跟了里，小郎。 哎。 你就铺盖去去。 哎，去去。 书箱里里。 哎。 离开我们。 记得。 是呀，不做了。 没看。 哎，不做了，不做了。 人长一口气。 哎。 是呀。 哎。 你去。 啊。 我讲是去的，跟你来去。 啊，啊。搿我现在勿做事体呢，工钿也发勿出的。 工钿我发，哎，我只要吃一口饭。 好。 哎，别客气。 好，好，就那等我开只来嘛，好。啊。 咦，阿是勿是回来行啊？ 哎，我还要看看林子文，伊讲杀拨我看。 我杀拨你。 顾太师个女婿，那个杀得了。 对不对？对不对？对不对？ 我要看看伊，那个到林子文一刀两断。 你看，这个去开只房间了。 哎，我开只双，开只房间啊。徐来旺吃饱饭。 啊，是的，对。 昆山铜钿昆山用。 对个，是呀，说的是要用出来呀。 哎，吃光顺手。 那开上来嘛。 哎，侬告生理馆好。告生理馆个老板也是绍兴人。 哦，同乡。 哦，那侬到里讲师爷开个。 哦，哦。 师爷开，侬到里讲清爽是上房间。 上房间了。 哎，侬不要讲清爽。 是的。 因为侬如果勿讲清爽两样， 哦。 讲到上房间了，你又会搞当亲戚哦。 哦，意思嘛，意思嘛，意思嘛。哎，那么这样，哎。我去这个，该是台房向来翻讲，哎。啊，上头房间开一张，上两家头，小小意思的，看看看，哎。 上头房间价钿大，上铺房间稍微便宜些啊。 哎。 是上铺房间单铺嘛的啊，单铺嘛。 上铺房间单铺啊。 哎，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 哎。啊。 上铺房间别去讲你上个那怎么单铺不来，两家头干嘛上脱些 哦，一个侬地板高头滚来滚去开心呀啊！哎，算了，算了，算了，那么是你的，那是你的。 啊，意思嘛。 绍兴师爷平时书房是来房啊，吃饱饭个。法场浪向师爷翻案大出风头个，勿晓得哪个搭，北京也勿晓得，那么刑部出京详，莫奈何顾昆山，我操！这是勿认得我的。好，那现在现在 啊， 哎，客商绍兴师出来，师爷搿种家伙人倒蛮爽气。哎，要到时候两家头争吵之后了，看难师爷。有事体既然求教我了，应该出气的。所以要紧打过来，两家头一碰头啊，人面对肉面了，蛮难啊，相骂过人。一见面了，看伊张面孔蛮尴尬，搿肉头也勿活络，好在拨点面子呢，主动来招呼呢一声吧。啊，东翁。 杨廷珍倒真个有点勿好意思。那么看见绍兴人了，笑勿出也笑，今朝也求伊帮忙了嘿，客气得嘞，实力个力气嘞。这个，老夫子，前几天呐，下官多有冒犯，哈哈，不要生气。 笑话，笑话。 哎，请坐，请坐。 办此回公事，我也希望喏，搿桩事体弄弄清爽。 哎，是，是， 啊，是，是，是。请坐，请坐。 哎，请坐。 听见我那个故乡样的女婿，到杭州吃冤枉官司。 是啊。 搿侬哪个会到伊捉进来呢？ 哎，下官不知道的。 啊，对。那我糊涂哉，侬勿晓得。 哎，对对对对对。 我晓得了，拍马屁也来不及。 我三十年就是搿点钞票用，来去点，来去点。哎，是是是是，这个老夫子啊，老相爷送来一张公片，上面呢有一首诗。这个姑爷的名字啊，在这张公片上。这个老夫子啊，辛苦你了，看看看看。 勿是个，勿是个，我来个辰光倒想看一看，我现在想想啦，我呒有资格看。 哎， 但是看嘛一定看勿懂。 这什么意思啊？ 侬要想，顾太师读书人，子呀书呀，尽心用功。 对对对。 10年窗下，伊个结果呢，做到相爷。 对对对。 我认为我也算读书人，还是10年窗下埋头苦干。我个10年书个结果啊，一个师爷，伊个10年书相爷，同样个爷了，差成太多了。那么侬想小小个师爷嘛，哪个看得懂相爷个锦绣文章？ 阿错看，稿子蜡烛。老夫子啊，别客气啦，你是好学问，哈哈，下官是知道的。哎，请看， 一定要我看嘛，斗胆的，放肆的。 什么话，什么话？ 啊，看两个字已经服帖。真材实料个做官，都觉得那个到底勿办的啊。总是看了让精神抖擞，我念出来大家研究。 好好好， 好不好？ 好。 上头四句。这密密丛生树万千啊，花开花落终年年。茫然高洁名犹在，满月宫开见特异。密密丛生树万千，花开花落 终年年。哎，这个老夫子啊，这个姑爷的名字叫什么？老夫子，哎，叫什么？这个老夫子叫什么？老夫子。 哎呀，我老动脑筋，侬这个等我哪动得出脑筋？侬要看侬自家看着。四句哎，勿是三字经哎。 哎，对对对对对，哎，对。 哦，哎，对。总像四句老实话，出心思个，动脑筋个，伤身体个。 搿是看上去开足光子个，我说来呀，送参汤。 那是拍马屁送参汤。绍兴人读一遍，朗一遍，书声朗朗，看看鼻头，画画圈圈，踱踱方步么，照照太阳穴。从前读书人动脑筋么，照法照法照出来。搿么要有本事啊，照出来啊，呒不本事看出他勿来。这个请问贵姓大名？名字么呢，辣辣公片之中，诗句之内，请老爷详察。搿么样个名堂里向，3日之后要有消息来，丞相再三叮嘱，如果确实犯罪，依照大明国法，决不能徇私作弊。喳喳喳喳，那么老老的告退了。哎，一方面送客，送过去，那么杨廷珍急煞。顾鼎臣公片四句诗，搿么样名字浪里向，倷哪弄得懂？你在那里笑吗？ 勿笑。 本县看见你在笑。 勿笑，我一直在辣旁边笑，勿笑过啊。 你就是取笑我。 啊，这 看不懂。 我懂了呀，你也是这么说的，我不哪个笑你呢？是勿笑，勿笑，真的勿笑呀。 你笑的意思我懂了，不过你能够笑，就说明你还看得懂。那就是说我老爷还不如你了。 哦，我没这个意思啊。那 没有关系嘛，你念出来能够讲清楚嘛。 哎。 我不怪你， 哎。 还要重重有赏，好不好？ 对不对呀？ 啊？怎么样？ 我不识字的呀。 混蛋！ 来。 不识字，跑到这里当差吗？ 根本别人家不识字，还做老爷的。 放屁！ 哎，对对对。 气疯不拉倒。 哎呀，大老爷，你盯来我没用场的呀，跟我不识字了，还你逼来这有啥用啊？对。你个不喊我问，跟你不去盯来哩。盯牢我，哎呀，笑话呀。 怎么？衙门之中还有博古通今的人？ 是呀，好问啊。 啊，搿个师爷，为林子文个事体，等我寻相骂过的。我兵部府头子早拨伊骂得了，两家头攀结勿理睬。哎，为了这林子文的事，他跟我争吵了， 拨伊吵相骂了。 不理不睬了。 我辣旁边听下来。 就是嘛。 搿么有啥道理讲？我知道是对嘛，也打相打的，还是吵吵相骂么，一来就过去。只要有人出出手呢，我来去接。那么呢，现在要求见厉害呀，否则姑爷三日天勿放弃，来趟是得来寻上来个，说着喂，落落场子喂。 没办法，我问明白，在他们的个正官不低头嘛，就叫你找客气的，好吧？那么本县就有请。 啊？啊？搿么我来去请啊。 好。 到里向书房间里么，看见师爷辣海吃茶，笑嘻嘻张面孔。搿个师爷，老爷辣辣花厅有要事相请。 为林子文桩案子，绍兴人真个气昏。算得关照呢，希望呢做个清官啊，偏偏贪赃，贪勿死，心里向梗着。哎，倷既是拿林子文办么，我定计上头去告呢。所以现在要事相说，老爷有要事相说。 是呀，是呀。 阿会杨廷珍听我闲话，勿办林子文的阿会，所见的。 那顾相府派个老总管来，送一张公片。就说是相府姑爷辣辣伲衙门里向吃冤枉官司。哎。 顾相爷个女婿啊。 是呀。 到杭州吃冤枉官司。 为了该来里向吃冤枉官司呀。谢先生。 那个老爷抽上哉。 抽上了也哭出来快哉。 那么姑爷姓啥叫啥？ 姓啥叫啥么，辣辣只公片浪向有首诗个呀。叫伲老爷自家写。那么师爷倷晓得，伲老爷肚皮里向买对了，金瓜菜了马兰头一包菜，倷叫伊写诗么哪写得出呢？所以么也请倷师爷辛苦一趟哉，帮帮忙去看一看。 哎，我当中要求教我的，所以来请我了。 哎，这位师爷，这总归是家人嘛，对啦。 不。顾鼎臣听见囡儿陆素贞说，姑爷林子文啊，确实冤枉。那么写张公片，里向四句诗，林子文的名字呢，安上里向，冤枉当然关照释放了，叫老总管送到衙门去。那么啥体顾鼎臣勿简单地讲清爽呢？我个女婿么林子文，还是便当的。一来，传说昆山知县杨廷珍啊，但是捐班出身，我还来不及调查了。如果捐班出身呢，胸无点墨了，等了该搭做官啊，要害老百姓。公片写得诗句并不深，比较浅。如果呢想不出呢，啊，说明呢，呒不资格做官。作为搿桩事体呢，还要拿伊出脱个。另外呢，讲清爽林子文啊，恐怕传出去啊，影响不大好。所以比较搿样妥当。老总管顾德拿仔东家公片，匆匆忙忙出丞相府，却只回头直到昆山县衙门。搿老总管啦，等于讲经常对外出场的，一般当差侪熟悉哩。来来来，笑嘻嘻踏上来，哈哈哈！啊，小兄弟。 门浪一看，相府总管，人又好，大家搭里蛮热闹。哎哟，老伯伯， 兄弟。 那今朝有空到该搭边来走走呀？ 有啥个空呢？奉东人之命，拜访你家老爷。 哦，来看伲大老爷的。 是啊。 那么呢，稍微坐一下。 好好好。 我马上去通禀。 好。 到里向花厅，搿个禀，大老爷。 搿两日，心事重重，就为林子文桩案子啊，冤家不得了，兵部府啊。毛俊才杨兵部，娘舅宰相，皇帝过房爷，我小小芝麻绿豆官吃得消，关照我要办杀林子文。但是个绍兴人，七讲八十条。那么你拿人家铜钿呢？收过1000两银子啊，办成林子文屁股里还有9000共总1万得了，银子啊，还要提拔我四品黄堂了，心里豁豁出。但是个绍兴人警告我，啥叫啥几时办林子文么，几时上头要去告我。没啥也么安慰我，让伊去告，吓得啥？伊身价大，搿总归有点胆小。昨日要派人来催的，催促我快点迅速办，真个急煞人。唉，看上去只好冒冒风险办一记。那动脑筋听见报，干什么？ 大老爷。 啊？ 相府派人来。 讲错哉，兵部府派人来哉，也来催哉，对不对？说错了。兵部府来人，对不对啊？ 不对吧？啊？相府啊，相府里向个总管老伯伯。 顾相府啊？ 哎，我认得个。 新阿堂，到昆山来做官触霉头啊，一面兵部府，一面为丞相府嘞，顾太师告老还乡到昆山，阿为丞相府还有人命案子发生的，哪能够死得成功的？一桩事体还没解决了，急得面孔浪个肉会得抖。顾相。 哎。 太师爷吩咐来人了。 哎，是呀。 不得了。那么你知道有什么事呢？ 那么我想总归有事体了，总不见得空来望望你了嘿。 触我霉头，丞相来望望我总不来。对对对对。绍兴师爷呢，才情果然不错，顾过来呢，还写得比较肤浅些，覅过分深，弄僵，给他地方官。绍兴师爷倒是想下来眼脱呀。三句里向名字，林子文，阿么居四方，林子文，想想不通，林子文种地，我种得得得的相公啊。顾鼎臣个囡儿哪嫁拨相公呢？那么自家看中从来呒不，就算自家看中，哎，搿么过来囡儿覅嫁拨乡下相公。搿么林子文讨着顾鼎臣个囡儿，人家过去的家产么一生一世也吃勿光。我去打看过个呀，屋里穷得来路费拉拉呀，台子啊，就三只脚砖头来搭个呀。哪受得去？再说林子文个女人，我见过面个，我去打看，调查个了，姓陆叫陆素贞，一个是姓顾。阿会要么寄囡？哎，这讲了嘿，陆素贞相貌不错，稳重大方，阿会有种可能性。万一比如一比讲下来，确实林子文，那么绍兴人心定。本来搿桩案子难办个，虽然我现在帮林子文忙，人家官官相护，只有要拖仔账，勿晓得搿桩案子也弄得清，那是笃定。对杨廷珍望望，那么拿升官了发财吧。我看那个头也勿大活络了海。让老子搿张公片，看看也开心，看看也笑，真的是我真棒呀。是我真棒。喜又欢啊，再不了那林子文，当当。顾鼎臣出道场，哪会怕点啥？对吧？啥叫啥兵部，你侪勿管个。那么定心，对杨廷珍望望，嘿嘿，你倒狼狈为奸吧。一个怎能凶手，一个是双头梁，法网难逃，要绑法场，叫害人害己。刀下的犯人，真不要西门庆。开心得不得了。这个有请。 啊。哎，来。 花厅相见。 干嘛我最大不去的？ 哎，有些停停了，我还有说话嘞。 搿怎么样？你讲了啥去啊？ 顾相府不得了啊。 哎。 老总管老人家到。 对过啊。 太师爷的心腹人。 是呀，是呀。 啊。哎。殷勤招待。 当然。 啊，这个不能得罪。 勿会不平白无故哪会去得罪你呢？ 就是说你要，哎，哎。 拍拍马屁。 讲出吧，也难为情。注意啦。 啊，晓得。 啊，老总管都请进来，只有管了的是一点人才，实在啦用不着。再呢，那么顾相府来嘛，我总归底下头呢。那顾再呢，想一有之子，明知父母，可怜十分殷勤。这一位总管老人家，本县昆山县，我叫杨定珍，恭候来迟，他这个这厢有礼。大老爷，老奴到此，何劳老爷相迎，折煞老奴了。哪里哪里，请请，到底下上厅送坐。只有肚皮里么实在没文化，那么啥事嘛要客气，搿点规矩懂呢，要来来去来，向丞相请安。这个想必我们太师爷，老人家这个，福体康泰。问到东家也来起来回答，相爷好的，请坐，请坐。这个三位夫人玉体康泰，也要立起来了。主母好的，请坐，请坐，请坐。这个京城的三位少爷，身体康健。你那零零散散嘞，倒有点不耐烦。阖家平安，好好好好，请坐。这个老人家请到这里来，真是非常高兴。老人家来，这个，一句客气闲话忘记脱，心情我这个，你来嘛真是蓬荜生辉。想讲搿句个，原句想勿出，那么到弄僵。这个，老人家来也真是我这个墙上多了一点灰。老总管研究勿出个句，那我来么在墙头上多点灰出来，我开垃圾车来个，莫名其妙。大老爷，哎，你讲些什么啊？这个，我就是这个客气的说话。那请问这个老人家也有什么公事吗？本来没啥东西，公批拿出来，丞相命老奴送来公批一纸，都只为我家的姑爷在你衙门之中吃了冤屈的官司。啊，搿个节目真心急。第三个算盘子骨冷起啊，冷到尾巴桩骨为止。还是顾鼎臣个女婿，还弄到我衙门吃冤枉官司个。我不要死个，面色两样，怎么有这种事？哎呀，真是我罪该万死啊！这个请问姑爷贵姓大名？这个本县来立刻设法。一想搿种官了，勿会做清官个。听见顾阁老女婿马上设法，那要问问姓啥叫啥，犯点啥个罪？你作兴到犯法呢？啊，犯法啊法。大老爷，哪有立即释放之理？你要从中调查仔细，确实冤枉，才能释放。也许违了萧何律法，哪有立即释放之理呀？那说呀说个。对对对，说得对，说得对。那我这样想的，我想有太师爷的教导，相府的姑爷不会犯罪的，不可能犯罪的。那是我们犯罪。顾鼎臣听见囡儿陆素贞说，姑爷林子文啊，确实冤枉。那么写张公片，里向四句诗，林子文的名字呢，安上里向，冤枉当然关照释放了，叫老总管送到衙门去。那么啥体顾鼎臣勿简单地讲清爽呢？我个女婿么林子文还是便当的。一来，传说昆山知县杨廷镇啊，但是捐班出身，我还来不及调查了。如果捐班出身呢，胸无点墨了，等了该搭做官啊，要害老百姓。公片写的诗句并不深，比较浅。如果呢想不出呢，也说明呢，呒不资格做官。作为搿桩事体呢，还要拿伊撤脱个。另外呢，讲清爽林子文啊，恐怕传出去啊，影响勿大好。所以比较搿样妥当。老总管顾德拿仔东家公片，匆匆忙忙出丞相府，却只回头直到昆山县衙门。搿老总管啦，等于讲经常对外出场个，一般当差侪熟悉。老老的笑嘻嘻踏上来，哈哈哈！啊，小兄弟。 门浪一看，相府总管，人缘好，大家搭俚蛮热络。哎哟，老伯伯， 兄弟。 那今朝有空到该搭边来走走呀？ 有啥个空呢？奉东人之命，拜访你家老爷。 哦，来看伲大老爷的。 是啊。 那么呢，稍微坐歇歇。 好好好。 我马上去通禀。到里向花厅，搿个禀，大老爷。 搿能样呢，心事重重，就为林子文桩案子啊，冤家不得了，兵部府啊。毛俊才爷兵部，娘舅宰相，皇帝过房爷，我小小芝麻绿豆官吃得消，关照我要办杀林子文。但是个绍兴人七讲八十条。那么你拿人家铜钿呢，收过1000两银子啊，办成林子文屁股里还有9000共总1万得了银子啊，还要提拔我四品黄堂了，心里豁豁出。但是个绍兴人警告我，啥叫啥几时办林子文么，几时上头要去告我。毛少爷么安慰我，让伊去告，吓得啥？伊身价大，搿总归有点胆小。昨日要派人来催的，催促我快点迅速办，真个急煞人。唉，看上去只好冒冒风险办一记。啊，动脑筋听见报。干什么？ 大老爷。 啊？ 相府派人来。 讲错哉，兵部府派人来哉，也来催哉，对不对？说错了。 哎。 兵部府来人对不对啊？ 不对个。相府啊，相府里向个总管老伯伯。 顾相府啊？ 哎，我认得个。 新阿堂，到昆山来做官触霉头啊，一面兵部府，一面为丞相府嘞，顾太师告老还乡了昆山，阿为丞相府还有人命案子发生了，哪能够死得成功的？一桩事体也朆解决了，这个面孔浪个肉会得抖。顾相。 哎。 太师爷吩咐来人了。 哎，是呀。 不得了。那。 那么你知道有什么事呢？ 那么我想总归有事体了，总不见得空来望望你了嘿。 触我霉头，丞相来望望我总不来。对对对对，这个有请。 啊。哎，那。 花厅相见。 那么我最大不记得。 哎，也别停对了，我还要说话嘞。 搿怎么样？你讲了啥去啊？ 顾相府不得了啊。 哎。 老总管老人家到。 对过啊。 太师爷的心腹人。 是呀，是呀。 啊。哎。殷勤招待。 当然。 啊，这个不能得罪。 不会不平白无故哪会去得罪你呢？ 就是说你要，哎。 拍拍马屁。 讲出吧，也难为情。注意啦。 啊，晓得。 啊，老总管都请进来，知县官了，的是一人才，实在啦用不着。再呢，我们顾相府来嘛，我总归低下头呢。那顾再呢，想一有之子，明知父母，可怜十分殷勤。这一位总管老人家，本县昆山县，我叫杨定珍，恭候来迟，他这个这厢有礼。大老爷，老奴到此，何劳老爷相迎，折煞老奴了。哪里哪里，请请，到底下坐定松手。知县肚皮里么实在没文化，那么啥事么要恶客气，搿点规矩懂呢，要立立起来向丞相请安。这个想必我们太师爷，老人家这个，福体康泰。问到东家要立起来回答，相爷好的，请坐，请坐。这个三位夫人玉体康泰。也要立起来了。主母好的，请坐，请坐，请坐。这个京城里三位少爷，身体康健。你那零零散散嘞，倒有点不耐烦。阖家平安，好好好好，请坐。这个老人家请到这里来，真是非常高兴。老人家来，这个，一句客气闲话忘记脱，心情我这个，拿来嘛真是蓬荜生辉，想讲搿句个，原句想勿出，那么到弄僵。这个，老人家来也真是我这个墙上多了一点灰。老总管研究勿出个句，那我本人搭伊谈嘛，哎呀，是个过来个女婿个，那么龙门要跳，狗洞要钻，没啥太谈，跪下来搭伊磕头拜谢。哎，牛足头酒水吃一顿，搭伊批批红，密密麻麻送伊转去。我丞相府请来，但凶手嘛，照样做兵部公子。啊，屁股头后台顾鼎臣还要怎么样？那么我总归往搿面搭，换句闲话说，林子文搭顾鼎臣风马牛毫不相关，搿么没啥客气。既然绍兴人何事是不管办嘛，勿解决问题个呀，兵部府猜得了，猜出来，搿么今朝没啥客气，就拿林子文三敲五顶么办成杀人凶手。关键个关键就是拿阿认得顾鼎臣。决定了，那么关照心腹当差高升，拿等我两手准备。一方面厨房间里向准备酒菜，啊，另一方面呢，端正各种刑具，屏风背后安排。我拿林子文请出来谈谈，如果他是女婿，我陪在大家跪下来磕头。如果勿是个，我马上冲出来，花厅改大堂，用尽各种刑具嘛，要叫伊招认口供。慢慢叫兵部府里向一上，大家有得分。好，一切应等在是，对吧？那么关照班房里向去打，而且要态度客气。昨天旁观，顾家那个女婿不得了啊，来，那么拿俚带到该搭花厅了。杨廷珍呢，搿张面孔笑嘻嘻，蛮和善些，当差要紧过来。林子文。 是。 大老爷请来谈谈，喏，老爷来了。 林子文关仔两一天，心里向急是急得不得了，但是对于自家吃冤枉官司，像我辣屋里向，勤勤恳恳的，上去勉强都是。我该辣里向吃官司，可是高兴日脚难过。现在听见伊当差说，知县官客气得来，花厅相请，哪会得实梗客气？对着，搿日子搭老百姓多大闹公堂，叫众怒难犯呀。伊想我林子文冤枉个，打一个招呼嘛，大概要弄个放哉。一看实头，杨廷珍坐好了海，面孔浪笑嘻嘻，笑嘻嘻。林子文眼睛上抢步上前，小人林子文，叩见大老爷。 送链条出来。这个林子文。 是。 少礼，请坐吗？ 啊，我要请坐了，实梗客气呀，更是看上去是没点法子。大老爷在上，哪有小人的座位？ 有话叙谈，哪有不坐之理呀？啊，请坐吧。 是，是，多谢有礼。 请茶。一杯牛泡茶，林子文请用茶。啊，用茶。 啊，是，是。 这个本县请你出来，没有事嘛，我们聊聊天，好不好？这个你不是本地人，你怎么到我们昆山来？啊？ 哦哟，一本正经喊我出来，这是敷衍哉。我啥地方人，哪会得到昆山来？大概敷衍两句嘛，还放我出去。大老爷，容禀。家居凤阳城，世世代代种田人。 那么我想甄夫人做官人家的啊。 我妻吧，也是贫家女，小家贫出凤门，我们是两个苦瓜，一根根难根，一只苦瓜。 哎呀，还是种田人家啊，啊。那么你怎么到昆山来的啊？ 只为家乡里面在 那么别的地方不好去吗？昆山来，我想昆山一定有你的亲戚朋友吧？ 大老爷，我是奉亲大人，最夫妻相遇多人。前几天呐，下官多有冒犯，哈哈，不要生气。 笑话，笑话。 哎，请坐，请坐。 办此回公事，我也希望喏，搿桩事体弄弄清爽。 哎，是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 。 请坐。 哎，请坐。 听见我那个故襄阳的女婿到杭州吃冤枉官司。 是啊。 搿侬哪个会到伊捉进来呢？ 哎，下官不知道的。 啊，对，那我也糊涂人，侬勿晓得。 哎，对对对对对。 我晓得了，拍马屁也来勿及。 我三十年就是搿点错开哟，来气点，来气点。哎，是是是是，这个老夫子啊，老相爷送来一张公片，上面呢有一首诗。这个姑爷的名字啊，在这张公片上。这个老夫子啊，辛苦你了，看看看看。 勿是个，勿是个，我来个辰光倒想看一看，我现在想想啦，我呒有资格看。 哎，这 但是看嘛，一定看勿懂。 这什么意思啊？ 侬要想，顾太师读书人，子呀书呀，尽心用功。 对对对。 10年窗下，伊个结果呢，做到相爷。 对对对。 我认为我也算读书人，还是10年窗下埋头苦干。我个10年书个结果啊，一个师爷，伊个10年书相爷，同样个爷了，差成太多了。那么侬想小小个师爷嘛，哪个看得懂相爷个锦绣文章？ 阿错看，高子蜡烛。老夫子啊，别客气啦，你是好学问，哈哈，下官是知道的。哎哎哎哎，请看， 一定要我看嘛，斗胆的， 哎哎哎哎哎， 放肆的。 什么话，什么话？ 啊，看两个字已经服帖。真正是有个做官，都觉得那个到底不办的啊。这种事看了让精神得势，我念出来大家研究。 好好好， 好不好？ 好好。 上头四句。密密丛生树万千啊，花开花落终年年。茫然高洁名犹在，满月宫开见特异。 哦哦哦哦。 密密丛生树万千，花开花落 终年年。哎，这个老夫子啊，这个姑爷的名字叫什么？老夫子，哎，叫什么？这个老夫子叫什么？老夫子， 哎呀，我老动脑筋，侬这个等我哪动得出脑筋？侬要看侬自家看的。四句哎，勿是三字经哎。 哎，对对对对对，哎对。 哦，哎，这种像四句老实话，出心思个，动脑筋个，伤身体个。 搿是看上去开足帮子个，我说来呀，送参汤。 那是拍马屁送参汤。绍兴人读一遍，朗一遍，书声朗朗，看看勿对，画画圈圈，踱踱方步，照照太阳穴。从前读书人动脑筋嘛，造法造法造出来。搿么要有本事啊，造出来啊，呒不本事开出他勿来事个。绍兴师爷呢，才情果然勿错，不过呢，还写得比较肤浅些，覅过分深，弄僵搿搭地方过。绍兴师爷倒是讲下来呆脱呀。三句里向名字，林子文，阿么居四方，林子文，想想勿通，林子文种地方穷得得得的相公啊，顾鼎臣个囡儿哪嫁拨相公呢？那么自家看中从来呒不，就算自家看中，哎，搿么过了囡儿必要嫁拨乡下相公。搿么林子文讨着顾鼎臣个囡儿，人家过去的家庄么一生一世也吃勿光。我去打看过个呀，屋里穷得来路费拉拉呀，台子啊就三只脚砖头来搭个呀，哪受得了？再说林子文个女人，我见过面个，我去搭过调查个了，姓陆叫陆胜珍，一个是姓顾。阿会要么寄囡，哎，这讲了海，陆胜珍相貌不错，稳重大方，阿会有种可能性。万一比如一比讲下来，确实林子文，那么绍兴人心定。本来搿桩案子难翻个，虽然我现在帮林子文忙，人家官官相护，只有一兔子桩，勿晓得搿桩案子也弄得清，那是笃定。对杨廷珍望望，那么呢，升官了发财吧。我看那个头也勿大活络了海。娘老子搿张公片，看看也开心，看看也笑，真的是我真棒呀。是我真棒。喜又欢啊，再不了那林子文当当太师的桥东山。本来他只因配我心不服，我是怕的怕，不顾想我要把命来上，横杀底下又脱了妆，只怕害身要遗恨上。是公人难逆了，与丞相亲自来王，哪怕不亲王亲也没商量。顾鼎臣出道场，那位破地上，来么的墙头上都得灰尘，我开垃圾车来个，莫名其妙。大老爷，哎，你讲些什么啊？这个，我就是这个客气的说话。那请问这个老人家也有什么公事吗？等下没啥都费，公片拿出来。丞相命老奴送来公片一纸，都只为我家的姑爷在你衙门之中吃了冤屈的官司。啊，搿个这么真心讲。第三个算盘子骨冷气啊，冷到尾巴桩骨为止。还是顾鼎臣个女婿，还弄到我衙门吃冤枉官司个。我不要死个，面色两样。怎么有这种事？哎呀，这个是我罪该万死啊！这个请问姑爷贵姓大名？这个本县立刻设法。一想搿种官了，勿会做清官个。听见顾阁老女婿马上设法，人家要问问姓啥叫啥，犯点啥个罪，你作兴到犯法呢？啊，犯法啊法。大老爷，哪有立即释放之理？你要从中调查仔细，确实冤枉，才能释放。也许犯了萧何律法，哪有立即释放之理呀？那说呀说个。对对对，说得对，说得对。那我这样想的，我想有太师爷的教导，相府的姑爷不会犯罪的，不可能犯罪的。那是我们犯罪。这个请问贵姓大名？名字么呢，辣辣公片之中，诗句之内，请老爷详察。搿么两个名堂里向，3日之后要有消息来，丞相再三叮嘱，如果确实犯罪，以正大明国法，决不能徇私作弊。喳喳喳喳，那么老老的告退了。哎，一方面送客，送过去，那么杨廷珍急煞。顾鼎臣公批四句诗，顾爷名字浪里向，你哪弄得懂？你在那里笑吗？ 勿笑。 本县看见你在笑。 勿笑，我一个人来了，旁边笑勿笑过啊？ 你就是取笑我。 啊，不。 看不懂。 我懂了呀，你也是懂了啥个？我不哪个笑你呢？是个勿笑，勿笑，真个勿笑呀。 你笑的意思我懂了，不过你能够笑，就说明你还看得懂。那就是说我老爷还不如你了。 哦，我不是这个意思的。啊，那 没有关系嘛，你念出来能够讲清楚嘛。 哎。 我不怪你， 哎。 还要重重有赏，好不好？嗯？ 怎么样？ 啊？怎么样？ 我不识字的呀。 混蛋！ 来。 不识字，好到这里来当差吗？ 根本别人家不识字的，还做老爷我。 放屁！ 哎，对对对。 气昏不拉倒。 哎呀，大老爷，你顶两个不用让的呀，跟我不识字了，还你逼来这有啥用啊？对。你个不喊我们，跟你不去顶来哩。顶来我，哎呀，笑我呀。 怎么？衙门之中还有博古通今的人？ 是呀，喊我们嘛。 啊，那个是呀，为林子文的事体，等我丞相骂过的。我兵部府头子长拨伊骂得了，两家头攀结勿理睬。哎，为了这林子文的事，他跟我争吵了。 跟你吵什么了？ 不理不睬了。 我辣旁边听下来。 就是嘛。 搿么有啥道理讲？我知道是对嘛，也打相打的。啊。还是吵吵相骂么，也来才过去。 啊。 只要有人出出手的，我来去听。那么你现在要求教厉害呀，否则姑爷3日天勿放弃，那他是得来寻上那个，说这喂，落落场子喂。 没办法，我问明白，在他们的个真官不低头呢，求教你找客气点，好吧？那么本县就有请。 啊？啊？搿么我们去请啊。 好。 在里向书房间里么，看见师爷辣海吃茶，笑嘻嘻张面孔。搿个师爷，老爷辣辣花厅有要事相请。 为林子文桩案子，绍兴人真个气昏。算得关照呢，希望呢做个清官啊，偏偏贪赃，贪勿行，心里想梗着。哎，倷既是拿林子文办么，我定计上头去告倷。这现在要事相说，老爷有要事相说。 是呀，是呀。 阿会杨廷珍听我闲话，勿办林子文的阿会。所见的。 喏，顾相府派个老总管来， 啊。 送一张公批。 哎。 就说是相府个姑爷辣辣你衙门里向吃冤枉官司。哎。 顾相爷个女婿啊。 是呀。 到杭州吃冤枉官司。 为了该来里向吃冤枉官司呀。谢先生。 那个老爷抽上哉。 抽上了也哭出来快哉。 那么姑爷姓啥叫啥？ 姓啥叫啥么，辣辣只公批浪向有首诗个呀。 哦。 叫你老爷自家写。 哦。 那么师爷倷晓得，你老爷肚皮里向嘛对了，金瓜菜了马兰头一般菜，倷叫伊写诗么哪写得出呢？所以嘛也请倷师爷辛苦一趟哉，帮帮忙去看一看。 哎，我当中要求教我的，所以来请我了。 哎，这位师爷，啊。这总归是家人嘛，对啦。 否则啊，勿认得我的。好，那现在现在。 啊。 哎，客商绍兴书出来，师爷搿种家伙人倒蛮爽气。哎，要告诉两家头争吵之后了，看难师爷。有事体既然求教我了，应该出去的。所以要紧踏过来，两家头一碰头啊，人面对肉面了，蛮难啊，相骂过来。一见面呢，看伊张面孔蛮尴尬，搿肉头也勿活络，好在拨点面子呢，主动来招呼呢一声吧。啊，东翁。 杨廷珍倒真个有点勿好意思。那么看见绍兴人了，笑勿出也笑，今朝也求俚帮忙了嘿，客气得嘞，实力个力气嘞。这个，老夫子。 来，啥叫啥兵部，你侪勿管个。那么定心，对杨廷珍望望，嘿嘿，你倒狼狈为奸吧。一个是怎能凶手，一个是双头梁，八方来到要帮法场，叫害人害己。刀下个犯人，真不要西门庆。开心得不得了。那么对俚望望，那么阿要让伊去死，哎，呢，勿讲勿得去，让伊白杀仔林子文，到个辰光顾鼎臣出场，我看多少头，绍兴人想勿作兴个，啊，还要想挽救呢，希望难了。苗头勿对了，马上转风。我么讲拨倷听，倷哪哼呢？倷么退赃款，到丞相府负荆请罪，命好保得牢，我勿要弄松的。那绍兴人心直口快，良心也蛮好。哎，这恶用勿上，报复勿上的。那么对俚望望，东翁。 老夫子。 我想得是勿是对了，彼此再研究。 哎，好。 第一句叫秘密重生是万千。 我听见这样，这第一句勿知啥个意思，名字介绍。哎。 秘密重生是万万千千， 哎。 叫树多为林，树多为林。我想个双木林。花开花落终年年，今年开花呢，明年希望也要开花，希望年年开花，搿么顶要紧，里头有籽的，留仔籽了，年年好下种。高级名言。 不错，不错。 我想个籽。第三句，孟尝有才啊。 哎。 孟尝嘛就是孟尝君。 哦，对对对对。 孟尝君清高个，机灵个，人虽然死仔交关年数嘛，讲起来侪晓得个，名有才，名字啊，至今有才。搿孟尝君勿是姓孟了，叫尝君。 哦哦哦。 孟尝君姓田，单名个文章之文，孟尝君叫田文。 叫田文。 名有才嘛，就是单名个文了。所以这个姓可以改掉了。所以我第三句是用一个文。末一句满月弓开箭脱弦，拉只弓，弓开满月，箭脱弦，搿支箭脱一根弦线的，搿就是放出去的意思。我们讲林子文放。 什么？ 哎。 林子文？ 哎。 知县官肚皮里向么好做小心，但是疑心病来得个重，听见林子文么，对绍兴人望望，搿个绍兴出来是头丘个，粗卡个，身体没啥个强个，为来为去做啥才项目，就是为仔林子文搿桩案子。那么也赔礼么也放，所以吵起来。那现在老相爷来一张公片，姑爷名字辣里向，厉害学问呀，吃没输的呀，勿知哪不里七国里翻有，八国里翻马么，搿个林子文三个字啦，开了个书里向。那么叫我几个事体么噻，拿林子文放出去，放也勿好随随便便放。一声大，宣布无罪，那么林子文是把送到相府，老相爷非来寻着我个，说起来啥物事啊？阿是我堂堂丞相了，弄相府相公来做女婿呀？那个不真正混账，非但说买去，他们休得一带去的。一面勿太好啦，兵部法也来寻着我个呀。送仔拿银子，叫你赔杀林子文，你无罪释放，那是两面夹攻么，我是个夹手娘个肚子。我有心得搿搭点么杨廷珍，但是个无名火浪点上来的，搿张面孔慢慢叫慢慢叫让涨红了，发落落哉。 想勿到啊，自家天浪个事体啦， 老夫子啊， 啊啊， 什么？ 哎， 林子文， 林子文啊， 堂堂相爷，他的女婿，姑爷，是个长工啊，有这样的事吗？啊？ 东翁，这君王尚有曹阿卿哎。 有这句话，可是没有这样的事。 啊。 哎，老夫子啊，下官是知道的，说不定林子文是你的亲戚还是朋友，那你就要说我手下留情。但是你不应该用这样的阴谋诡计呀。 搿个气嘛真生气啊，是我用阴谋诡计。那么对俚妈妈是作死不可啊。好了，我说实话，没啥道理的。拿铜钿迷昏仔个心了还。好，侬聪明哦，我个阴谋诡计拨侬戳穿哉。 当然。 啊，好。搿么好的，勿谈的，到此为止了。啊，譬如勿听见啊。 好。好。 搿么希望喏，到林子文顺顺利利一刀两断。 老夫子啊，我一定把他一刀两断。 一定，一定，一定，一定。好，好。搿个辰光，兵部府官接侬哉，提拔侬四品黄堂哉，啊，升官发财。 当然了，你看我升官发财。 发财。 哎，发财。 发到棺材了。 什么话？ 两家头一旁边攀讲呀，搿么留下来的嘛，下回再说。绍兴师爷相公平，杨廷珍勿相信，因为倷搭我有疙瘩个呀，倷看我升官发财，倷难过呀，瞎七搭八瞎讲，弄个林子文出来，讲都也想勿通。我觉着个囡儿嫁拨实梗穷个长工，倷真个当我杨廷珍胸无点墨，搿点到底拎得清，当然勿相信。师爷嘛气昏，往秋香房里一跑的。那么杨廷珍自家动脑筋，肚皮里向呒不货色，想么当然想勿出，顶顶简单办法，拿林子文叫出来谈谈。倷阿认得顾鼎臣，丞相搭倷啥个关系？搿点味道。